हेलो अंडी अंदर की नमस्कार वेलकम टू माय चैनल एसएससी एमटीएस की संबंधी प्रीवियस क्वेश्चंस अनाउंस एक्सप्लेन चेयमन चपेट जरिए कदा अंदर भाग में इंकोक पेपर ने डिस्कस अदेटे सिंधु नागरिकता अनेदो अंदर मोदी इवकोड़ डिफरेंट डिफरेंट पेपर्स क्वेश्चंस सिंधु नागरिकता अने प्रपंच प्राता विस्तीर्ण जरिए अड़ा सो अंदर मोदी पंजाब हरियाणा सिंध पाकिस्तान राजस्थान गुजरात अंड पाकिस्तान तो पाटे इकड़ा बेलूचिस्तान अने बेलूचिस्तान प्रांत सिंधु नागरिकता एक्सटेंड अन्ट सिंधु नागरिकता स्प्रेड्स ओवर थ्रू पंजाब हरियाणा सिंध राजस्थान गुजरात अंड बेलूचिस्तान ओके अंडी सिंधु नागरिकता की आ पेर पेटिंदेवरो अड़ा सो ई पेर पेटिंदेवर सर जॉन मार्शल एवरंडी सर जॉन मार्शल अने व्यक्ति अन्ट एवरंडी सर जॉन मार्शल अच्छे ओकेना अंड यूनियन टेरिटरीज एडमिनिस्ट्रेशन यूनियन टेरिटरीज एवैतो केन्द्रपालित प्राता परपाली दि एडमिनिस्ट्रेशन ओवर द यूनियन टेरिटरीज एद दी आर्टिकल ये अधिकार पचारे इकड़ आर्टिकल 239 एदी आर्टिकल 239 तरवा मीसोस्पियर इकड़ी इन्विरॉन्मेंट उ मेबर इक लेयर्स एक्सोस्पियर आइनोस्पियर ट्रोपोस्पियर मीसोस्पियर वाटर एटमॉस्फेयर मेंबरेंस कवी सो मीसोस्पियर या एक्सटेंशन एंता अड़ना याबाई नीचे एन भाई किलोमीटर एंतं याबाई नीचे एन भाई किलोमीटर मीसोस्पियर या पैधन तरवा लखनऊ अ पील नगर उत्तर प्रदेश राजधानी कदा सो लखनऊ अ पील नगर अने ये नदी ओडन गलो सो लखनऊ अ पील नगर ये नदी ओडन गलदे गोमती नदी ओडन एदी गोमती नदी ओडन तरवा सिम्लीपाल जातीय पारक अंडी सिम्लीपाल जातीय पारक ये पारक अंडी सिम्लीपाल जातीय पारक अनेदो एक्ड़न अड़ते सिम्लीपाल जातीय पारक अने ओडिशा उन्मा एक्डी ओडिशा उ सो जातीय पारक क्वेश्चन अभी तरचु वस्तुई आलरे गतमेंता सिम्लीपाल जातीय पारक ओडिशा उन्न तरवा केमिस्ट्री पाइंट आफ व्यू क्वेश्चन इच्छा ब्रास् अलो ब्रास् अने ये मूलकाल सम्मेलन अड़ा सो ये पदार्थ सम्मेलन अटे कापर सीयू क्युप्रम अंट लाटि ओके कापर प्लस जिंक अंडी जडन अंटे जिंक कापर प्लस जेड अंड जिंक कलते वेदे ब्रास् अन्ट तरवा करंट अफेर अंड स्टाटिक जीक पाइंट आफ व्यू पीएसएलवी C16 पीएसएलवी अंटे पोलार सैटेलाइट लॉन्चिंग वेहिकल पीएसएलवी C16 अने संवत्सर लॉन्च चेशार अड़ी पीएसएलवी C16 अनि पिलिचेदि एदैतुंदो इदि 2011లో లాంచ్ చేశారు ఎప్పుడండి 2011లో లాంచ్ చేయడం జరిగిందన్నమాట 2011లో పిఎస్ఎల్వీ C16 అనేది లాంచ్ చేయడం జరిగిందండి తర్వాత అధివృక్క గ్రంథి ఎడ్రినల్ గ్లాండ్ అనేది ఏదవుతుంది ఏదండి ఎడ్రినల్ గ్లాండ్ లేదా అధివృక్క గ్రంథి అనేది ఏదవుతుందో అధివృక్క గ్రంథి ఈ శరీరంలో ఏ భాగానికి చెందింది అని అడిగాడు అన్నమాట గతంలో ఎస్ఎస్సీ జీడీలో అడిగాడు ఎస్ఎస్సీ ఎంటిఎస్ లో అడిగారు ఎస్ఎస్సీ సిహెచ్ఎస్ లో కూడా అడిగారు सो इक्कड़ मनकी एड्रिनल ग्लैंड अधिवृक्क ग्रंथि फाइट हार्मोन दाने हार्मोन अंटाम अधिवृक्क ग्रंथि किड्नी मीद टोपी आकार उंटदंडी किड्नी अंटे मूत्रपिंडम इट इज द राइट आंसर ओके अंड तर्वात एंटंटे अभिनव भारत अनि पिलुस्तुन्नटुवंटि ओक विप्लवात्मकमैनटुवंटि संस्थनु एर्परिचिनटुवंटि व्यक्ति एवरो अनि अडुगुतुन्नारु रेवल्यूशनरी आर्गनाइजेशन एवरंटे వినాయక దామోదర్ సావర్కర్ లేదా విడి సావర్కర్ అంటండి అంటే అభినవ భారత్ అని పిలుస్తున్నటువంటి ఒక విప్లవాత్మకమైనటువంటి సంస్థను ఏర్పరిచిన వ్యక్తి ఎవరంటే విడి సావర్కర్ తర్వాత తత్వబోధిని అని పిలుస్తున్నటువంటి సభ ఓకేనండి తత్వబోధిని సభను ఏర్పాటు చేసిన ఎవరంటే ఇక్కడ దేవేంద్రనాథ్ ఠాగూర్ అండి ఎవరండి దేవేంద్రనాథ్ ఠాగూర్ గుర్తుపెట్టుకోండి సార్ దేవేంద్రనాథ్ ఠాగూర్ అన్నమాట గుర్తుపెట్టుకోండి దేవేంద్రనాథ్ ఠాగూర్ తత్వబోధిని సభను ఏర్పాటు చేస్తారు అక్కడ విడి సావర్కర్ అయితే అభినవ భారత్ అని చెప్పేసి ఒక విప్లవాత్మకమైనటువంటి సంస్థ తర్వాత యుఎస్ఏ కి మొట్టమొదటి ప్రెసిడెంట్ ఎవరు అధ్యక్షుడు ఎవరంటే జార్జ్ వాషింగ్టన్ ఎవరండి జార్జ్ వాషింగ్టన్ అని పిలిచిన వ్యక్తి జార్జ్ వాషింగ్టన్ అనేవాడు ఫస్ట్ ప్రెసిడెంట్ ఆఫ్ యుఎస్ఏ అండ్ ఒక ప్రధానమంత్రి డైరెక్ట్ గా ఆఫీస్ నుంచి రిజైన్ చేసిన వ్యక్తి ఎవరు అని అడుగుతున్నారు ఎవరంటే మొరార్జీ దేశాయ్ ఎవరండి మొరార్జీ దేశాయ్ అనేవాడు He resigned from the office directly.
ఆఫీస్ నుంచి డైరెక్ట్ గా రిజైన్ చేశాడన్నమాట అండ్ తర్వాత క్వశ్చన్ ఏంటి రామన్ మెగసెసే అవార్డు గ్రహీత రామన్ మెగసెసే అవార్డు గ్రహీత మొట్టమొదటిసారిగా రామన్ మెగసెసే అవార్డుని గ్రహించినటువంటి గ్రహీత ఎవరంటే ఆ సేకరించిన గ్రహీత ఎవరంటే వినోబా భావే ఓకేనండి భూదాన్ మూమెంట్ తీసుకొచ్చారు కదా భూదాన ఉద్యమం వినోబా భావే అనేవారు ఎవరైతే ఉన్నారో ఈ ఫస్ట్ రామన్ మెగసెసే అవార్డు అనేది వచ్చిందండి ఓకేనండి ఫస్ట్ రామన్ మెగసెసే అవార్డు వినోబా భావే అండ్ తర్వాత యుఎన్ఓ అనే పిలుస్తున్న పదము ఇచ్చిన వ్యక్తి ఎవరని అడిగితే రూజ్వెల్ట్ అండి ఎవరండి యుఎన్ఓ అని పిలుస్తున్నటువంటి ఈ పదాన్ని యుఎన్ఓ అని పిలుస్తున్నటువంటి ఈ పేరుని ప్రతిపాదించిన వ్యక్తి ఎవరంటే రూజ్వెల్ట్ అంటాం తర్వాత డార్క్ రూమ్ అని పిలుస్తున్న పుస్తక రచయిత ఎవరు ఏదండి డార్క్ రూమ్ అని పిలుస్తున్న పుస్తక రచయిత ఎవరంటే ఆర్కే నారాయణ్ ఎవరండి డార్క్ రూమ్ అనే పుస్తక రచయిత డార్క్ రూమ్ అనే పుస్తక రచయిత ఆర్కే నారాయణ్ ఏదండి డార్క్ రూమ్ అనే పుస్తక రచయిత ఆర్కే నారాయణ్ గైడ్ అనే పిలుస్తున్న పుస్తక రచయిత ఏదండి గైడ్ అనే పిలుస్తున్న పుస్తక రచయిత కూడా ఆర్కే నారాయణ్ ఎవరండి గైడ్ అనే పిలుస్తున్న పుస్తక రచయిత ఏదైతే ఉందో అది కూడా ఆర్కే నారాయణ్ అండ్ డార్క్ రూమ్ అని పిలుస్తున్నటువంటి పుస్తక రచయిత కూడా ఆర్కే నారాయణ్ తర్వాత భారతదేశానికి లాస్ట్ ఆఖరి గవర్నర్ జనరల్ ఎవరని అడుగుతున్నామండి భారతదేశానికి ఆఖరి గవర్నర్ జనరల్ ఎవరంటే అతనే మనం ఎవరు చెప్తాం లార్డ్ మౌంట్ బాటన్ ఎవరండి లార్డ్ మౌంట్ బాటన్ ఎవరండి లార్డ్ మౌంట్ బాటన్ అండ్ తర్వాత ఫాదర్ ఆఫ్ జియోమెట్రీ ఇది కూడా అడిగిన క్వశ్చనే ఫాదర్ ఆఫ్ జియోమెట్రీ ఎవరంటే మీ అందరికీ తెలిసిన క్వశ్చన్ ఇది యూక్లిడ్ అండి ఎవరండి యూక్లిడ్ అనమాట యూక్లిడ్ ని ఫాదర్ ఆఫ్ జియోమెట్రీ అంటారు తర్వాత చూడండి సార్ ఫస్ట్ విమెన్ ప్రైమ్ మినిస్టర్ ఆఫ్ ఐఎన్సి ఓకేనండి సారీ ఫస్ట్ ఉమెన్ ప్రెసిడెంట్ ఐఎన్సీకి మొట్టమొదటి మహిళా అధ్యక్షురాలు ఎవరంటే అనీ బీసెంట్ ఎవరండి అనీ బీసెంట్ మనకి ఇండియన్ నేషనల్ కాంగ్రెస్ 1885 ఏవో హ్యూమ్ ఏర్పరిచారని తెలుసు డబ్ల్యూసీ బెనర్జీ అధ్యక్షత వహించాడు ఓకేనా సో అనీ బీసెంట్ అనే వారు ఎవరైతే ఉన్నారో ఐఎన్సీకి అధ్యక్షత వహించిన మొట్టమొదటి మహిళ తర్వాత మొఘల్ సామ్రాజ్యంలోని ఐదవ రాజు ఎవరు అడుగుతున్నారు వెరీ ఇంపార్టెంట్ ఐదవ రాజు మనకు తెలియాలి కదా మొదటి వాడైతే బాబరు హుమయూన్ అక్బరు జహంగీర్ తర్వాత షాజహాన్ అండి ఓకేనండి హుమయూన్ ఫస్ట్ ఎవరు బాబర్ తర్వాత హుమయూన్ తర్వాత ఎవరు హుమయూన్ తర్వాత అక్బర్ తర్వాత జహంగీర్ తర్వాత ఎవరు షాజహాన్ ఓకేనండి సో ఐదవవాడు అండ్ ఆల్ ఇండియా సర్వీసెస్ అఖిల భారత సర్వీసులు ఏవైతే ఉన్నాయో ఏ ఆర్టికల్లో పొందుపరిచారంటే ఆర్టికల్ 312 అండి ఓకేనా 239 అయితే మనకి యూనియన్ టెరిటరీస్ కేంద్రపాలిత ప్రాంతాల యొక్క అడ్మినిస్ట్రేషన్ 312 అయితే ఆల్ ఇండియా సర్వీసెస్ అండ్ భారతదేశానికి 13వ రాష్ట్రపతి ఎవరని అడుగుతున్నారు 13వ రాష్ట్రపతి ఎవరంటే డాక్టర్ ఏపీజే అబ్దుల్ కలాం మిసైల్ మ్యాన్ ఆఫ్ ఇండియా అంటాం ఎవరండి డాక్టర్ ఏపీజే అబ్దుల్ కలాం మిసైల్ మ్యాన్ ఆఫ్ ఇండియా అంటాం ఓకేనా ఏపీజే అబ్దుల్ కలాం అండ్ 13వ రాష్ట్రపతి ఎన్నో రాష్ట్రపతి అండి 13వ రాష్ట్రపతి ఎవరంటే డాక్టర్ ఏపీజే అబ్దుల్ కలాం తర్వాత మిక్సిడ్ గ్లాండ్ లేదా ప్యాంక్రియాస్ ఓకేనండి మిక్సిడ్ గ్లాండ్ అనేది ఏదైతుందో మిశ్రమ గ్రంథి అంటాం ఇది ఎవరిని చెప్తా అంటే ప్యాంక్రియాస్ అంటాం ఎందుకు మిశ్రమ గ్రంథి అని అంటాం ప్యాంక్రియాస్ వై ఇట్ ఈస్ సో కాల్డ్ మిక్స్డ్ గ్లాండ్ మిశ్రమ గ్రంథి ఎందుకంటాం అంటే హార్మోన్ని ఎంజైమ్లు ఎంజైమ్లు అంటే పెప్సినోజన్ ట్రిప్సిన్ కైమోట్రిప్సిన్ లాంటి ఎంజైములు ఇన్సులిన్ గ్లూకోగాన్ లాంటి హార్మోన్ రెండింటిలో కల్పిస్తే కాబట్టి మిక్స్డ్ గ్లాండ్ అంటాం తర్వాత బంగ్లాదేశ్ ఏ సంవత్సరంలో ఏర్పడింది అన్నారు బంగ్లాదేశ్ ఎప్పుడు ఏర్పడింది అంటే 1971 అండి బంగ్లాదేశ్ ఎప్పుడు ఏర్పడింది అండి 1971 ఓకేనా అంతకుముందు అది ఈస్ట్ పాకిస్తాన్గా ఉండేది అండ్ తర్వాత హౌ మెనీ లాటిట్యూడ్స్ ఇన్ ఇండియా భారతదేశం గుడ్డా పోతున్నటువంటి అక్షాంశాల సంఖ్య 30 ఎందుకంటే భారతదేశంలో దక్షిణం లాస్ట్ లో తీసుకుంటే 8:45 దగ్గర స్టార్ట్ అవుతుంది 8 degrees 45 minutes దగ్గర స్టార్ట్ అయ్యి 37 degrees 6 minutes దగ్గర అవుతుంది సో 37 degrees 6 minutes 38 అనుకోండి 38 లో చేతి తీస్తే 30 ఓకేనా 30 లాటిట్యూడ్స్ ఉంటాయన్నమాట అక్షాంశాలు మరి లాటిట్యూడ్స్ ఏం తెలుపుతాయి సార్ అంటే ఉష్ణోగ్రతను తెలుపుతాయి టెంపరేచర్ తెలుపుతాయి లాటిట్యూడ్స్ ఎల్లప్పుడూ తూర్పు నుంచి పశ్చిమానికి గీస్తారు ఈస్ట్ నుంచి వెస్ట్కి గీస్తారు అండ్ భారతదేశ లాటిట్యూడ్ సంఖ్య 30 అండ్ భారతదేశాన్ని రెండు సమాన భాగాలుగా చేసే లాటిట్యూడ్ 23.5 ఉత్తరం ఓకేనండి 23.5 ఉత్తరం 23.5 నార్త్ లాటిట్యూడ్ అంటాం ఓకేనా భారతదేశంలో పోతున్నటువంటి అడ్డుగా రెండు సమాన భాగాలు పోతుంది 23.5 ఏదైతే లాటిట్యూడ్ ఉందో అక్షాంశం దాన్నే మనము కర్కట రేఖ లేదా ట్రాపిక్ ఆఫ్ క్యాన్సర్ అంటాం ట్రాపిక్ ఆఫ్ క్యాన్సర్ కూడా 8 రాష్ట్రాలు పోతాయి గుజరాత్ రాజస్థాన్ ఓకేనండి మధ్యప్రదేశ్ ఛత్తీస్గఢ్ జార్ఖండ్ అండ్ వెస్ట్ బెంగాల్ త్రిపుర మిజోరం ఇలా 8 రాష్ట్రాలు పోతాయండి 8 రాష్ట్రాలు ఏవైతున్నాయో 8 రాష్ట్రాలు పోతూ ఉంటాయి
మరి ఈస్ట్ నుంచి వెస్ట్ గీయాలని కూడా మొట్టమొదటి వచ్చే రాష్ట్రం ఏది మిజోరాం అన్నమాట. అండ్ మొట్టమొదటిసారిగా అక్షాంశం 23.5 గుండా పోయేటప్పుడు వచ్చే నగరం ఏదంటే త్రిపురలో ఉన్న ఉదయపూర్, మిజోరాంలో ఉన్న ఐజ్వాల్ నగరం అవ్వదన్నమాట, త్రిపురలో ఉన్నటువంటి ఉదయపూర్ నగరం అవుతుంది అనమాట. అండ్ రాజధాని నగరం అయితే మనకి అక్కడ ఉన్నటువంటి జార్ఖండ్ అండి, జార్ఖండ్ యొక్క క్యాపిటల్ అయితే రాంచీ అనేది అవుతుంది, రాజధాని నగరం అవుతుంది. ఎందుకంటే ముందు మిజోరాం యొక్క ఐజ్వాల్ అవ్వాలి కదంటే కొన్ని లక్షణాలు ఉండాలి కదా రాజధాని నగరం అవ్వాలంటే. ఇట్లాంటివన్నీ కూడా జాగ్రఫీ పాయింట్ ఆఫ్ వ్యూలో కూడా క్వశ్చన్స్ అడుగుతా ఉన్నారన్నమాట. సో ఇలాంటివి ఏవైతే ఉన్నాయో మనకి చాలా చాలా ఇంపార్టెంట్ ఆస్పెక్ట్స్ అన్ని కూడా నేను మీకు ఇట్లా బిట్ ఫామ్లో మీకు అందించే నేను ప్రయత్నం చేస్తా ఉన్నాను. ఓకేనండి, థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో, థ్యాంక్ యూ వెరీ మచ్.